저는 30대 여성이에요. 비고비와 함께 다이어트를 해서 15kg 넘게 뺐는데도 여전히 코골이가 심했어요. 자는 것 같아도 개운하지 않고 늘 만성피로에 시달렸어요. 원인을 알고 싶어 수면 클리닉을 찾아갔는데 푸내시경, 3D CT, 수면다운 검사를 해보니 문제는 체중이 아니었어요. 선천적으로 목구멍이 좁았고 잠을 잘 때 혀가 뒤로 밀리면서 코골이 수면무호흡증이 생긴다는 걸 알게 됐죠. 검사 결과 무호흡이 중증이라 양압기 치료를 시작했어요. 양압기를 착용하면 그날 밤은 코골이와 무호흡이 사라져요. 저처럼 위고비 다이어트로 살을 빼도 코골이가 해결되지 않는다면 수술이나 비수술 치료를 모두 다루는 수면 클리닉에서 나에게 맞는 치료를 받는 게 답이에요.